ทาย ทักทายพี่น้อง เอฟซี ที่มักสายธรรมชาติ มาพบมาพ้อกันหลังจากที่ลุงใหญ่บ่ได้ออกมา 3 วันเต็มๆ พี่น้องเอ้ย อยู่เฮือนอยู่ซานกะคาเวียกคางาน ติดเวียกติดงาน เลยบ่ได้ออกมา 3 วันเต็มๆ มื้อนี้วันที่ 4 บัดนี้ ออกมาเลยบัดนี้ โอ้ ออกมาเอาบรรยากาศมาฝากมาต้อนคือเก่าคือเดิมพี่น้องเอ้ย มากับบ่าวศรีราชเพิ่นพู้น ลงไปก่อนแล้วเนาะ หลังจากที่เฮาเสร็จเวียกเสร็จงานที่ค้างคาไว้ เฮาก็ได้พากันออกมา บัดนี้ คือเก่าเนาะ ก็เตรียมว่าสิมากินอันข้าวป่าอยู่ได้พี่น้อง บัดนี้นะ ได้มีข้าวแล้วก็น้ำเนาะ ที่สำคัญก็คือห่อแจ่วเฮาแหละ สิมาหานั่งกินข้าวธรรมชาติเนาะ มาเบิ่งมาชมกันพี่น้องเอ้ย ว่าสิได้จักแต้มจักแต้ม ได้บ่ได้บ่สำคัญเนาะ ขอเพียงแต่ได้ออกมาหาอยู่หากินตามใจที่เฮามักเนาะ ถ้าได้ออกมาแล้วก็สบายอกสบายใจพี่น้องเอ้ย บ่มีหยังที่ว่าสบายใจเท่ากับอันเฮา สิ่งที่เฮาต้องการ สิ่งที่เฮาอยากเฮ็ดเนาะ เฮาได้เฮ็ดสมใจ บ่มีผู้ว่า บ่มีผู้คัดค้าน เฮาก็มีความสุขแล้วพี่น้องเอ้ยเนาะ หากินข้าวตามธรรมชาติบัดนี้นะ โอเค ไปเบิ่งเลยพี่น้อง ว่าสิลงไปก่อนเลย สิได้ ป๊าดเด้อ บรรยากาศกะ เฮ้ย สบายอกสบายใจพี่น้องเอ้ย ได้ออกมาแล้วกันเนาะ โอ้ ให้เบิ่งบรรยากาศเป็นจั่งใดพี่น้อง สดชื่นขนาดใด คันออกมาเลย มีลมห้วยๆ เย็นๆ มานี่ บ่ถึงขั้นว่าร้อน บ่ถึงขั้นว่าหนาว คักกะดีพี่น้องเอ้ย อยู่เฮือนอยู่บ้านหลายมื้อเลย ไปจัดกันพี่น้องเอ้ย ขออนุญาตบาดคำเอา จัดกล้องก่อน ถ่ายเอาบรรยากาศให้เบิ่ง บรรยากาศธรรมชาติเนาะ หาปูหาปลา หาอยู่หากิน ออกมาเอาความสุข ความสบายใจ ถ้าไผบ่ได้ออกมาก็คือสิบ่เข้าใจเนาะ คือสิบ่ คือว่าล่ะ คนเฮาก็มักต่างกันเนาะ มักบ่คือกัน 10 คนก็มัก 10 อย่าง บ่คือกัน โอเคพี่น้อง มาฮอดแล้วก็สิจัดเบิ่งหนองนี้ก่อน แต้มแรก แต้มแรกของมื้อนี้ โอ้ แกงหลายไม้เติบ กูสิได้แต้มนี้ก็ได้ มาไกลซ้ำนะ บ่าวศรียัง เตี้ย แปลงเม็ด มาเป พอได้หาอาหารเที่ยงก่อนเนาะ อาหารเที่ยงนะ หาอาหารเที่ยงก่อนพี่น้องเอ้ย โต อาหารแลงจะมาอะไร โต โอ้ย โอเค มีแต่อุปกรณ์ บ่ได้หนักหยังเนี่ย หนักอุปกรณ์ อ่ะ ได้แหละ โอ้ บ่อนนี่ นี่ นี่ ปลาสูตร แกงเหยื่อปลาสูตร ปลาค่อกิน โอเค สิพี่น้องเก็บก่อนแต้มนี่ นั่นแหละ อาหารเช้า อาหารเที่ยง เพราะตอนเช้าเฮาเรียบร้อยมาแต่เฮือนเลย นี่ตอนเที่ยง หิวคักเนาะ เอาแบบยาซิงเหนียงเนาะ นี่ เหนียงเตรียมมาเรียบร้อย บ่น้อยบ่ใหญ่ น้องเอ้ย ปลาธรรมชาติ ปลาบ้านเฮาก็สิประมาณนี้แหละ โอ้โห นั่นน่ะ โอ้ แต้มแรกของวันนี้ บ่ได้หนักหยังนำถุงนี่ หนักน้ำกับข้าว น้ำจะถึงบ่ เอ้า น้ำในถุงนี่ อันนี้ตุกหนึ่ง เอามาสองเลย กันตายเนาะ ไปทางไหนก็บ่ตาย ไปทางไหนก็บ่ตายแล้วเฮาล่ะ ไปหาขอน้ำกินมื้อนั้นนั่นเนาะ นี่ โอ้ โอ้ย มีนี่เด้อ โอ้ บรรยากาศก็ดีขนาด เย็นขนาดเนาะ เย็นครับ ลงห้วยที่เย็นเนาะ ทั้งนู้นแบบ ฮ้อนติ มันอยากฮ้อนอยู่เด้ มันนี่ออกสีฮ้อนได้คำว่านั่นน่ะ ใช่ โอเค จัดอีกก่อน ตลกเด้อ โอ้ย ตอนได้ปลาบัดลืมกดให้พี่น้องเบิ่ง เอาแต้มใหม่ซะพี่น้องเอ้ย หาก็ได้แต้มหนึ่ง แต้มแรกของวันนี้ บ่ใหญ่บ่น้อย ของกิน หาของกินเที่ยงเมียนก่อน ตอนแลงจั่งว่ากันอีกเทื่อหนึ่ง ได้แล้วพี่น้องเอ้ย แต้มหนึ่งบัดนี้ เอาอีกแต้ม มาทางนี้แปลกหูแปลกตาแน่ เพราะว่ายังบ่ได้เคยมา เป็นครั้งแรกของปีนี้ แต่เก่าลงมาก็บ่ได้ฮอดพี้ดอก บรรยากาศรอบๆ มีต้นไม้ใหญ่ ลงมาทางห้วยนี่เย็นคัก แต่ขึ้นทางไฮ่นามานี่อยากฮ้อนแน่ เพราะว่ามีแดดแน่หน่อยหนึ่ง โอเค จับต่อก่อนพี่น้องเอ้ย เบ็ดของน้องเอ้ย ผู้ ห้วยหอมๆ เนาะ ห้วยน้อย เวลาเฮาดึกไปแล้ว มันของ มันหกก็ดีเด้อ ห้วยก็ได้ มันบ่แม่นว่าบึงตีปูตีปลา ห้วยน้อยหอมห้องนำไฮ่นำนานี่ มันของ โอ้ ให้บ่าวสีเพิ่นไปข้างนั้นบัดนี้ ไปคนละข้างกัน ปลามันก็มีอยู่ดอก แต่ว่าปลามันก็บ่แม่นบึงปลาใหญ่ เพราะว่าห้วยน้อยมันบกคู่ปี มันขาด โอ้ ไปคนละข้างบัดนี้ ลากเบิ่งตามแคมมันนำแน่ ย่างไปปลดให้ข้อยก่อน ค่อยปลดลงเด้อ ข้อยสิลากมา อยู่คนละข้างนี่นะ มันจั่งบ่ได้ข้ามไปปลด เอ้า สิกินข้าวกับแจ่วดีเด้อมื้อนี้ ผ่านไปหลายชั่วโมง ยังบ่ได้ปลาอยู่ โอ้ย สงสัยแล้วมื้อนี้ มีแววแล้วมื้อนี้ บ่มีปลาบ่กัน โอ้ย เอ้อ คือบ่ดึงบ่หยังเลยเนาะ คนหากินหลายเด้อ เต็มว่าแถวนี่ ฮะ มาหลายชั่วโมงนี่จิกมันได้นะ จักโตจักใด ในปลาน้อยตัวเดียวนึง เออ มีอยู่แจ่ว คือสิกับแจ่วแล้วนี่ ทางปิ่นแท้ เอาจั่งใดดีบัดนี้ ลงต่อบ่หรือว่า ไปซะ ปล่อย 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 บ่ได้ดอก เสียเวลา ขอน้อยตัวเดียว ก็สิแจ่วบ่ได้เอาครกมาบาดเลย สิเฮ็ดจั่งใด สิเอาจั่งใดดีบาดนี้ มันบ่กินให้ซะเลย มันแดด มันเป็นนำมันแดดบ่ หรือว่าเป็นนำจั่งใด ปลาบ่ตอด บ่กัด บ่นั่นนี่ เซยอยู่ เงียบเลยน้ำกะ ทางบ่เคยมาเด้อ เพิ่นว่าอยู่ ลัดเลยบ่ จังหวะ เออ ตามห้วยเนาะ จั่งเย็นแน่ แน่ มื้อนี้ย่านปลามันแล่น คนหากินหลายนะแถวนี้ ส เออ ประเภทอันเครื่องมือทันสมัยเขาบ่ หมอนงหมอช็อตไปซะ ลักมอกหลายๆ เนาะ กลางเว็นแหละสมอย กลางคืนพุ้นเขาหา โอ้ย สมอยอยู่ เป็นแต่เอาบ่ เปลี่ยนเหยื่ออีกก่อน เดี๋ยวเปลี่ยนแต่เหยื่อ ขาด บีแตกปะ อ๋อ มีบีกับมึงเนาะ มี รอบสี่ให้แล้ว ในเมื่อแปลงอยู่ติ จุ่มน้ำด้วยนะฮะ เอาบ่ได้ใส่อันจาระบี บ่ใส่พวกน้ำมัน บ่ได้ใส่น้ำหมอกน้ำมัน แต่ยาวตลอดอะ เปลี่ยนเหยื่ออีกก่อน จักเป็นนำหยัง เป็นนำปลาหรือว่าเป็นเหยื่อ หยังน่ะ งัวเสียงสนั่นอยู่ ทางนี้เฮายังบ่เคยมาจักเทื่อเนาะ ลุ่มนี่ ไปมันสุดก่อน ได้บ่ได้ก็มันฮู้กัน เทื่อหน้ามันจั่งบ่อยากมา อ๋อ ควายบ่เห็นเหรอ ปอดเถอะ ควายหลายเลี้ยงไต่ ไป ย่างเลย ควายเราตื่นเลย ปวดว่าควายน่ะ ปลาค่อน้อยอะ มีควายอยู่เนาะ สมัยนี้ก็ได้ ควายลาวยังหลายที่ ปลาค่อ ควาย ควายยังหลายดีเนาะ อ๋อ เบื่อใบมัน นี่ใบมันให้งัวให้ควายกินนะ ตายบ่ได้ยังพอดี ขนาดนี้ตัวควายน้อย โอ้ ตะกี้ ตายเบิด ตะกี้จักโตตะกี้ล่ะ โอ้ ตายแล้ว งัวก็เก้าโต ตายนะ อ๋อ สิบ 3 โตน้อย ใบมันนั่น มันน่ะฉีดยา ตัวนี้ยังว่าแพงกับผักกระเทียมอยู่ มันน่ะฉีดยาบ่ มันฉีดยาเลย รีให้งัวควายกิน บ่ ใบมัน อันลำมันเฮาตัดเด้ ตัดแล้วซ้ำเมี่ยงมันป่งบัดนี้ เออ ยามนั้นเด้ มันป่งคานี่ เมือเผาลุงเชนนั่น เมียเมือเผาพุ้น แล้วมื้อนั้นน่ะอ้ายไผแน่ว่า เอ้ย เต็งไปโบกเขาพุ้นเด้อ เต็งทำกันก็ว่า อันเฮ้ย เต็งไปเบิ่งงัวเต็งตายพุ้นเด้อ ชาวเว้าชี้เว้ากับอ้าย เออ มาแล้วก็หากันนั่งเนาะ กินน้ำ เสียงงัวฮ้องอีก อีก น้อยหนึ่งเพิ่นย่างขึ้นไป เฮ้ย เพิ่นว่า นั่งกินน้ำนี่แล้ว เพิ่นว่า เอ้า กินน้ำแล้วตัว หามาฮอดเดี๋ยวนี้ตัว ไปเบิ่งในงัวตายกองพูนอยู่ว่ามันเป็นช้างตัวว่าสิแล้วเนาะ งัวน่ะเก้าโต เก้าโต พี่ปานนี้ชื่อบักงาม ๆ ควายได้ใส่จักโต อันไหนก็แพง โอ้ ควายก็สองโต โอ้ ตะ หลายได้ 10 กว่าโต เบื่อใบมัน แต่ว่ายังจะลูกมันเนี่ย เออ งามจัง งามจังเนาะ ใครอยู่มีควายเถิกอยู่เนาะ เออ ตายเบิด มันได้ลูกทุกปี หามือก่อน เออ นั่นนั่น เออ เออ คือแม่นะว่าเปลี่ยนเอาควายแม่จ้อย ควายแม่ เทิงนี่แหละว่านาเจ้าเนาะ นี่ได้บ่ เออ โอ้ เบื่อแล้วบ่ได้ฉีด ฉีดยาก็เบื่อ เบิดเก้าโตติ อ๋อ บ่เป็นตาให้กินได้ซะเนาะ เออ งัวเบื่อใบมัน เบิด 11 โตแล้วว่ะ ทั้งงัวทั้งควาย เบื่อใบมันอย่าให้กินเด้อพี่น้องเอ้ย ใกล้สิยอมแล้วมาทางนี้บัดนี้ ใกล้สิยอมแล้วมาทางนี้ซะดอก เงียบเลยเนาะ โอ้ เกิดแบบนี้ เคยมาทางนี้เทื่อ มาสิเข้า 2-3 ชั่วโมงเลย ปลายังบ่ดึงอยู่ มาไกลมาเนี่ย มาไกลแถวบ่คุ้นเคย บ่ชินอีก ปลาก็บ่มีบาดนี้ ยังสุดสิเสียด ปลาก็บ่มี ปลาก็บ่มีทางนี้ หกก็หก โอ้ย สิได้กลับไปทางเก่าแล้ว สิบ่ได้กินกับข้าวพู้นแหละมื้อนี้ เบิ่งคักเลย น้ำก็นิ่งคัก บ่มีฮอดปลาหลิ้นปลาหยังเลย เฮ็ดคอก ทางเป็น ปกตินี่เฮามาหลายชั่วโมงปานนี้ โอ้ย ได้ปลาพอกินอยู่เด้ แต่ตอนนี้ยังบ่ได้เลยตอนนี้ ได้ปลาน้อยตัวเดียวพี่น้องเอ้ย อันนี้ก็สร้างเป็นบาดนี่ เงียบปิ๊บ โอ้เด้อ บ่มีเลย เพราะว่าคนแถวนี้มันเป็นสวนมันเนาะ สวนมันเนี่ยคนนอนไฮ่นอนนาหลาย คนอยู่ไฮ่อยู่นาหลาย สงสัยคนสิหาอยู่หากิน เอ้า ของอีก ดึงมาสลามนี่ ดึงออกมันเบิด โอ้ย บ่คือเลยสิเอ้ย สิม้อยอยู่ ช่างเป็น ไป ลงไปอีกก่อน อีกจักหน่อย เออ เป็นดินนี่เลย ดินห่อนคำเลยนี่ หาปลาบ่มีนี่ คันมีก็มีแต่คำเลยไว้ เออ สิหาห่อนคำเจ้าเมือแลงนี่ ปลาบ่ได้เนาะ กบบักเข็งเนี่ยเนาะ แถวเนาะ นี่นะบักเข็ง เออ อยู่โน่นน่ะ โอ้ ปลาดุกเพิ่ม บักเข็ง ได้ เบิดแล้ว มันหล่นหมดเลย บ่มีปลาอันนี้ ได้ ช่างเป็นแท้ เออ เลาะไป เลาะไป จนสิ หิวข้าว บ่มีแนวกินกับข้าวอีกแล้วนี่ คันอยู่ไปทางเหนือได้แล้วแนวกินกับข้าวนะ เนาะ เลาะไกลปานนี้ อันนี้เพิ่นเฮาไปถามมันเจ้านาเพิ่นกิน เพิ่นว่าวังโป่งเพิ่นน่ะ วังโป่งบ่ล่ะกิน วังโป่งนี่เนาะ โอ้ย เคยมาเทื่อ มาก็บ่มีปลา ซอยม้อยอยู่ ตรงนี้ ปลาตายน้ำไข่เด้อ เอาเป็นที่ อันนี้ก็สร้างเป็น อันนี้ก็สร้างนี่ ฮะ ขอบ่ ไปไหน ปลาบ่กินเหยื่อปลอมนะ เฮ็ดจั่งเด้ ซอยม้อย เล่นลงที่ดาวบางสูง ช่างเป็น ถอยทับ ถอยทับบาดนี่ ไว้ โอ้ย แต่ไปเก่งเบ็ดมามีเทื่อนี้ดี ย่างเป็นเท่าไรกิโล ปลาบ่มีจักโต ปลาบ่สวบบ่หยังเลย แต่เก่ามาป่านนี้ หลายชั่วโมงป่านนี้นะ อ่านได้กินแล้ว แต่นี่ได้ปลาคอน้อยตัวเดียว สร้างเป็น เฮ้ย ยังบ่ฮอด โง่มาเก่าแล้ว นี่ตัวหน้านะ ไปขึ้นรถนี่ เออ นี่ข้ามนี่ขึ้นไปก็ขึ้นไปแล้วนี่ ไป ช่วยลงป่าอีกแล้วฮะ คนเคยลงอยู่ คนมักลงครับ แต่ว่าลัดทงไปข้างใกล้กว่า โอ้ย เมื่อยเด้นี่ พานเฮาจะแกล้งในบาดนี่ คันเป็นแบบนี้ก็สิขายฮอดเบ็ดพู้นแหละ ตาย ปลาก็บ่มี หม้อย หม้อยเนาะ ทางนี้ต้องบ่มีปลาดิ มีแต่คำและเหลืองเชื่อมอยู่น่ะ มาฮอดเอาคำนี่มื้อหน้านะ โอ้ จังแล้ว โอ้ย อันเก่าอันนี้ แต่มีแต่สวนแต่ป่าแต่อันนั่นดีเนาะ ตา เด้ ที่นี่ นี่ขึ้นนี่ได้บ่ คือมีทางอยู่ เออ ขึ้นลองเบิ่ง เอา เมื่อยหน่อยเด้ เมื่อยหน่อยเด้ เสียแล้ว โอ้โห โมงเต็ม ฮะ เห็ดบดบ่ โอ้ เห็ดบดห่าว ดอกใหญ่หนึ่งเนาะ โอ้ย เซน้ำเอากะนั่นเลย เฮ้ย ไปสวนมันอันนี้ คุณนั่นวิทย์สวนมันบ่ได้ติดฮอดเสียงมัน โอ้ย ไปไหนมาเนี่ย ลงคือเก่า โอ้ย ไป โค้งพี่ไกลเลย ตายแล้ว โคตรโคตรเลยอันนี้ ไปไหนก็มีแต่สวน สามเทื่อขึ้นมาแล้วยังบ่ฮอดอยู่ ยังได้โค้งลงห้วยคือเก่า ฮะ มื้อนี้เป็นมื้อหยังคือเวียแท้ เฮ้ย ปวดโผ โอ้ย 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 ไป ความหิวใกล้สิมาแล้วเด้เนี่ย โอ้ย เอ้า พออยู่ มีแต่ตัวแล้วว่าไก่ ย่างมานี่แต่หึงเลย คือยังบ่เห็นอยู่ ยังชีวิตอีกหม่องหนึ่งผู้ใด เอามากินนี่คือน้ำบ่หลายปานนี้เฮ้ย โอ้ย คือบ่กว้างแท้เนาะ นี่คือกว้างแท้ ปลา ปลาหมุนเข้าไป โอ้ย อยู่ไส อ๋อ จับสี่คนเหรอ ไปหาเอาปลา หากินปลาน้อยบ่ โอ้ย เมื่อยเด้ คันได้ปลาก็สิบ่เมื่อยดอกเนาะ เฮ้ย คันได้ปลาก็สิบ่เมื่อยดอก คันบ่ได้ปลา เรือบ่นะ นี่หิบเอา อันนั้นแหละแนวกินนะ แนวกินเฮามื้อนี้นะ บ่แม่นเรือป้องมา บ่แม่นเนาะ เดี๋ยว โอ้ย ทุกอย่างเลยจ้ะ ทุกอย่างนะ หลายบ่ บ่หลาย ส่ำนั่นแหละ พอมื้อกินกับข้าวนี่นะ ไป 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 พอ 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 นี่อาหาร เรือ นั่นเรืออาหารมานี่ แม่นบ่เถียงนี่บ่ ฮะ โอ้ย เออ หากะฮอดขัวนี่ จำได้แล้วบัด โอ้ย เมื่อย เมื่อยดี เมื่อยดี คนหากิน ไปล่ะ ไปไหนปะนี่ ใช่น่ะ ฮะ ใช่ ไปไหนปะนี่ ไปไหนปะนี่ เมื่อย จอบคน จอบคน คนหาปลา เขาหาปลา มึงนี่ น้ำเดืองแบบนี้ ปลาใช้สิมาอยู่เนาะ นี่ โอ้ ช่างเป็นดินเนี่ย น้ำทั้งนี้ บรรยากาศนะคักเนาะ คักคักบ่เข้าท่า เออ คักคักบ่เข้าท่าเด้เด้อ มีปูมีปลา โอ้ย เงียบปิด ขาจนอ่อนเบิด ช่างเป็น เฮ้ย ฮอดได้สิ อันนี้บ่ โอ้ย ฮอดสักที เมื่อยเด้ ฮอดว่า ขึ้นไปหม่องเคยอยู่บัดนี้พี่น้องเอ้ย ไปหม่องเฮาเคยไปบัดนี้ ไปหม่องคุ้นเคยก่อน แถวนี้บ่คุ้นเคยจักเทื่อ มาซื่อๆ มาลองเบิ่ง มาแต่มันบ่เป็นดังที่เฮาคิดไว้เลย เฮาคิดว่าไปหม่องใหม่โชคสิได้ โอ้ย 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 ดินทรายเกี่ยวหัวเข่า เมื่อย มันเจอเมื่อยบัดนี้แฮงคัก ตะกี้หัวนี่บ่ได้ไขได้ตอนมานะ ขาบจึดเลย อันนี้บ่ไหว โอ้ย โอ้ย บ่ไหว บ่ไหว ไป ครับพี่น้องมาเลย บ่ไหว บ่ไหว เมื่อยครับ กว่าสิมาฮอดหม่องจอดรถ ไป ฮอดหม่องใด ปอละปลูก เครื่องปลูก เครื่องฝัง หมากพริกก็ ปอพริก ไปไหนเฮ้ย ย่างไปคือแต่ยาวเลย อุ้ย ตื่นเลย หนักที่สุด ไปเลย บ่ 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 เนาะ มาหาเลาะหลิ้นซื่อๆ ซ้ำว่าเด้ อ้าย ไผย่างลงไป เออ แล้วมาใส่แห้ว บ่ได้จัก บ่ บ่ ห้วยทางพุ้น ห้วยทางพุ้นแต่เก่าก็ได้อยู่ทางเหนือพุ้นได้ หามาพี้บ่ได้ กินนี่บ่ บ่ได้ บ่ได้ กลับเมือ กลับเมือ บ่ได้อะดีดอก เมืออยู่หม่องหั้นคุ้นเคยเฮาบาดนี้ เมือพักผ่อนจักหน่อยก็จั่งจัดอยู่แถวๆ นั่นแหละ แถวเหนือที่เฮาคุ้นเคย อันนี้นั่นมาแถวแปลกโพด มาแถวไกลโพด ไป โอเคพี่น้อง เมือนำกัน ไป มาเด้อ มาเด้อ มารออยู่พี้ รอทางเพิ่นก่อน มาลัดกัน มันบ่สีมานำหลัง มาเลย โอ้ย ไปเอิ้นอยู่พุ้นปอดอ่ะ ว่าอยู่รอมาพี้เด้อ ไปถ่าทางเด้อ ไปสิรอเมื่อย เมื่อย เผารถ บ่าย 2 บ่าย 3 แล้ว สิพักกินข้าวบัดนะ ได้ปลาค่อน้อยตัวเดียวนะ จำน้ำผ้าเลย แต่เช้า โอ้ย เดี๋ยวว่าผิดยามแล้วบัดนี้ เป็นนำทันได้กินข้าวนี่บ่ จะก้าวออกจากเฮือนขาซ้ายขาขวาเดี๋ยวนี้ จังว่านะ จังว่านะ อัดช่างเป็น ก็ลืมแล้ว ตาหาหมานเนาะ โพดโพ ไปผิดทาง ข้อยคิดว่าไปผิดทางแน่นี่นะ เฮาบ่เคยไปทางนั้นจักเทื่อวะ เปียกๆ เนี่ย ถอดเกิบบุดมันก่อน ก่อไฟกินข้าวพักผ่อน บ่ได้หยังก็จ้ำแจ่วมานี่พี่น้องเอ้ย ปลาค่อตัวหนึ่ง อย่าคิดว่ามันสิได้คู่มื้อเด้อปลานี่นะ ได้ตัวนี้สองคน เอาละ นี่ก็ได้ ลองดู หาปลาแต่เก่าบ่ได้เคยขี้ร้ายปานนี้เด้ อันนี้ เจ้าบ่ต้องเอาลงเด้อ บ่ได้แบบนี้ติ คักคักคักพี่น้องเอ้ย มากินข้าวนำกัน กินข้าวนำกัน จ้ำแจ่วเด้อบัดนี้เด้อ จ้ำแจ่วธรรมชาตินี่ ปูหม่องนี่เลยนี่ ปวดหัว เมือ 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 พี่น้อง บัดนี้ค่ำเลย บ่ได้ ได้กินใส่ปากมานี่ อ๋อ อันนี้แค่ เนาะ ติดออกเลย สาดว่า ประมาณคัก ประมาณเหมือนเนาะ เป็นน้ำมือมัน บ่เป็นหยัง มื้อหน้า สู้ใหม่ จ้ำแจ่ว จ้ำแจ่วก็มีปลาอยู่เด้ บ่ได้ก็จะลาบเพิ่นว่าอยู่ ได้ก็จะยาม อันบ่ได้ดอก อันนั้นมีแต่ว่า ทางนั้นก็เมือได้ แต่ว่าโง่ไปหาหม่องเก่า อันนี้เก่า เออ โง่ไปหาทางนี้คือเก่า ตัดแซงเอาได้ มาแต่ไฮ่แต่นาค่ำเลย ฮะ โอ้ย เบิดแล้ววะ เบิดแล้วมัน แม่นบ่นี่กะ แม่นบ่คุณกะ แม่น ครับ บ่ปวดแล้วมื้อนี้กลับบ้าน ทางนั้นลัดมานี่ เฮ้ย ลัดมาเกี่ยวมานี้ก็ยังทางกัน กลับบ้าน กลับบ้าน มื้อนี้ค่ำเลย ได้ปลา เออ บ่ได้ซ้ำมื้อนี้ ยอม ยอมมื้อนี้ มาเบิ่งบรรยากาศพี่น้องเอ้ยมื้อนี้ นี่บรรยากาศกัน มื้ออื่น มื้ออื่นก็เชื่อกันตอนบ่ายเนาะ ได้ออกมาเพราะว่าตอนนั้นเช้านี้สิได้ออกไปหาเหยื่อก่อน เหยื่อเบิดเลย มื้อนั้นก็สามเหยื่อ มื้อนั้นก็อันเอามา มื้อนั้นน่ะ แต่ว่าได้ปลามื้อน่ะ มื้อนี้ติปลาก็บ่ได้ แฮงเหยื่อขาดหลายอีก เหยื่อเหี่ยอีก โอ้ โพดโพพี่น้องเอ้ย หากินกันนี่แหละนะ บ่แม่นว่ามันสิได้ทุกมื้อนะ โอเคพี่น้อง เมือ มานำกัน เมือนำกันมื้อนี้ ภาษีขับรถขับระวังเด้อ ญาติเด้